고향의 아침은 언제나 잔잔하게 시작되었습니다. 해가 막 떠오를 무렵이면 논과 밭 위로 하얗게 안개가 깔렸습니다. 집 앞마당에는 이슬이 반짝였고 닭이 우는 소리가 마을 곳곳에서 울려 퍼졌습니다. 아궁이 불길이 타오르면서 피어오른 연기가 지붕 위로 흘러가면 사람들의 하루가 본격적으로 시작되곤 했습니다. 어린아이들은 졸린 눈을 비비며 강가로 나가 발을 씻고 어머니들은 새벽같이 일어나 밥을 짓고 채소를 다듬었습니다. 마당 한쪽에서는 할아버지가 지게를 메고 밭으로 향했고 소를 끌고 나가는 이웃의 발걸음이 바쁘게 이어졌습니다. 따라서 아침 풍경은 단순히 하루의 첫 장면이 아니라 마을 사람들이 함께 살아간다는 증거였습니다. 누군가는 밭으로, 누군가는 논으로, 또 다른 이는 장터로 나섰습니다. 모두가 부지런히 움직이는 가운데 서로의 얼굴을 마주하면 안부 인사가 오갔습니다. 오늘도 일찍 나오셨네요. 어제는 고생 많으셨습니다. 이런 짧은 대화 속에도 서로를 향한 따뜻한 마음이 담겨 있었습니다. 그러나 그때는 그 모든 것이 너무 당연했습니다. 새벽마다 들려오던 소리, 코끝을 스치던 냄새, 부엌에서 흘러나오던 음식 냄새와 마당에서 들리던 닭 울음 소리까지도 늘 있는 풍경이라 생각했습니다. 하지만 세월이 흘러 도시에서 살다 보니 오히려 그 일상의 조각들이 마음속 가장 그리운 장면으로 남았습니다. 그럼에도 불구하고 그 기억은 여전히 우리 안에서 살아 있습니다. 힘들고 지친 날이면 마음속에서 고향의 아침을 떠올리곤 합니다. 안개 속에서 들려오는 종소리, 멀리서 울려 퍼지는 개 짖는 소리, 그리고 따뜻하게 웃으며 인사하던 이웃의 얼굴이 하나하나 떠오릅니다. 그 모든 것이 마치 어제 일처럼 선명하게 다가와 가슴을 채워줍니다. 따라서 고향의 아침은 단순한 풍경이 아니라 삶의 뿌리입니다. 계절이 바뀔 때마다 아침의 모습도 달라졌습니다. 봄이면 들판에 노란 유채꽃이 가득했고 여름에는 이슬이 맺힌 풀잎에서 매미 소리가 울려 퍼졌습니다. 가을이면 황금빛 논이 파도처럼 흔들렸고 겨울에는 눈이 소복이 쌓여 아이들이 발자국을 남기며 뛰어다녔습니다. 이렇듯 계절마다 다른 아침 풍경은 사람들의 삶을 풍요롭게 채워주었습니다. 그러나 지금은 그 모습이 조금씩 사라지고 있습니다. 예전처럼 장독대가 놓인 마당을 보기 어렵고 아궁이에 불을 지피는 풍경도 찾아보기 힘듭니다. 편리함이 삶을 바꾸었지만 그와 함께 잊힌 것들도 많습니다. 아침마다 피어오르던 연기와 고요한 정경은 이제 추억 속에서만 만날 수 있는 장면이 되었습니다. 그럼에도 불구하고 그 시절의 기억은 여전히 위로가 됩니다. 오늘날의 삶이 아무리 복잡하고 바쁘더라도 마음속에 간직된 고향의 아침은 늘 따뜻한 힘을 줍니다. 부모님의 목소리, 이웃의 인사, 마당에서 뛰놀던 아이들의 웃음이 가슴속에서 메아리처럼 울려 퍼집니다. 삶이 지쳐도 다시 일어설 수 있는 이유는 바로 그 기억 덕분입니다. 따라서 고향의 아침 풍경은 단순한 추억을 넘어 지금을 살아가는 지혜가 됩니다. 세월이 흘러도 변치 않는 마음의 고향, 그것은 언제나 우리에게 다시 힘을 주고 길을 밝혀주는 등불과도 같습니다. 가난하지만 웃음 많던 시절, 전쟁이 끝난 뒤 마을에는 늘 부족함이 가득했습니다. 먹을 것도 입을 것도 집안의 살림살이도 넉넉하지 않았습니다. 그러나 사람들의 얼굴에는 언제나 웃음이 번져 있었습니다. 그 웃음은 풍족해서 생긴 것이 아니라 오히려 가난했기 때문에 서로 기대고 나누며 피어난 것이었습니다.
따라서 그 시절의 하루는 힘겨움 속에서도 정겨웠습니다. 논밭에서 일을 마치고 돌아오면 이웃집 아이들과 함께 뛰어놀았고, 마을 어귀 우물가에서는 늘 사람들의 수다가 끊이지 않았습니다. 물을 길러 온 이웃은 버드나무 그늘 아래 잠시 앉아 쉬며 서로의 소식을 전했습니다. 누군가 힘든 일을 겪으면 온 마을이 함께 걱정했고, 누군가 기쁜 소식을 전하면 모두가 모여 축하했습니다. 그러나 살림살이는 늘 빠듯했습니다. 저녁이면 밥상 위에 놓이는 것은 보리밥 한 그릇과 된장국이 전부였던 때가 많았습니다. 그럼에도 불구하고 가족들이 둘러앉아 함께 밥을 먹을 수 있다는 사실만으로도 행복했습니다. 아이들은 보리밥에 고추장을 비벼 먹으며 꿀맛이라고 말했고, 어른들은 아이들이 맛있게 먹는 모습을 보며 배부른 웃음을 지었습니다. 그럼에도 불구하고 사람들은 불평 대신 노래를 불렀습니다. 여름밤이면 마당에 모여 앉아 수박을 쪼개 먹으며 흥겨운 노래가 흘러나왔습니다. 달빛 아래 장단을 맞추며 손뼉을 치던 그 소리는 지금 생각하면 세상 어떤 음악보다도 따뜻하게 들립니다. 따라서 웃음은 가난을 잊게 해주는 힘이었습니다. 아이들이 장터에서 얻어온 작은 과자를 나누어 먹으며 까르르 웃던 모습, 비 오는 날 진흙탕에서 뛰놀며 옷이 흙투성이가 되어도 신경 쓰지 않던 모습, 이런 풍경들이 사람들의 마음을 단단하게 지탱했습니다. 가진 것이 없다고 해서 행복이 없는 것은 아니었습니다. 오히려 가진 것이 적었기에 작은 기쁨에도 더 크게 웃을 수 있었습니다. 그러나 세월이 흐르면서 마을의 풍경은 조금씩 달라졌습니다. 기계가 들어오고 집집마다 살림이 나아지면서 예전처럼 모두가 한자리에 모이는 시간이 줄어들었습니다. 풍족해졌지만 그만큼 나누는 정은 옅어졌습니다. 그 시절의 가난은 불편했지만 동시에 서로를 더 가깝게 이어주었던 끈이기도 했습니다. 그럼에도 불구하고 그 기억은 여전히 따뜻합니다. 장터에서 돌아오던 길, 손에 쥔 것은 작고 값싼 장난감 하나였지만 그걸 친구들과 함께 돌려가며 놀던 모습이 떠오릅니다. 겨울밤에는 방 안에서 모포를 덮고 촘촘히 모여 앉아 서로의 체온으로 추위를 견뎠습니다. 작은 방 안 가득 울려 퍼지던 가족들의 웃음소리는 지금도 마음속에 남아있는 가장 소중한 자산입니다. 따라서 가난했던 시절은 결핍의 시간이 아니라 웃음을 배우고 나눔의 의미를 깨달은 시간이었습니다. 풍족함이 주지 못하는 행복을 사람들은 그때 이미 알고 있었습니다. 그 시절을 돌아보면 어려움 속에서도 서로의 마음을 나누던 따뜻한 온기가 오늘의 삶을 지탱하는 큰 힘이 되었음을 느끼게 됩니다. 어머니의 손길과 아버지의 땀. 아침이 밝아오면 어머니는 가장 먼저 부엌으로 향했습니다. 새벽 안개가 아직 마당에 남아있을 때 아궁이에는 불꽃이 피어올랐습니다. 나무를 넣고 부채질을 하면 금세 연기가 지붕 위로 퍼져 나갔습니다. 그 연기는 마을 사람들에게 오늘도 하루가 시작되었음을 알렸습니다. 어머니는 늘 가족을 위해 손에서 일을 놓지 않았습니다. 밥을 짓고 반찬을 마련하며 아이들 옷을 손질하고 저녁이면 또 다시 바느질을 이어갔습니다. 그 손길은 늘 분주했지만 따뜻했습니다. 따라서 어머니의 손길은 단순한 노동이 아니라 가족을 감싸는 울타리였습니다. 아이가 울면 등을 두드려 달래주었고, 배가 고프다 하면 작은 것을 나누어 주었습니다. 장독대에서 된장을 꺼내 끓여낸 된장국은 늘 구수한 향을 풍겼습니다. 그것은 배를 채우는 음식 그 이상이었습니다.
어머니가 담아낸 사랑과 정성이 고스란히 들어 있었기에 온 가족이 든든해졌습니다. 그러나 아버지의 하루는 또 달랐습니다. 해가 뜨기도 전에 밭으로 나가 지게를 메고 논두렁을 걸었습니다. 흙 묻은 손으로 낫을 쥐고 풀을 베며 하루 종일 허리를 굽혔습니다. 여름의 뜨거운 볕 아래서도 겨울의 매서운 바람 속에서도 아버지는 묵묵히 일했습니다. 집에 돌아오면 어깨에는 흙먼지가 가득했지만 얼굴에는 늘 가족을 바라보는 든든한 눈빛이 있었습니다. 그럼에도 불구하고 아버지는 힘들다는 말을 거의 하지 않았습니다. 손에 굳은 살이 베어도 몸이 성하지 않아도 아침이 되면 다시 일터로 나섰습니다. 아이들에게는 따뜻한 말보다 행동으로 보여주었습니다. 무엇이든 참고 견디며 책임을 다하는 모습이 곧 아버지의 가르침이었습니다. 따라서 부모의 삶은 말로 설명하지 않아도 큰 울림을 주었습니다. 어머니의 손길은 사랑을 알려주었고 아버지의 땀은 책임을 일깨워 주었습니다. 두 사람의 삶이 겹쳐져 가족의 하루가 이어졌습니다. 아이들은 배고픔 속에서도 웃을 수 있었고 가난 속에서도 희망을 배웠습니다. 그러나 어린 날에는 그 고마움을 알지 못했습니다. 어머니의 손길을 당연하게 여기고 아버지의 굽은 허리를 보면서도 왜 그렇게까지 고생하는지 알지 못했습니다. 그저 부모가 원래 그렇게 사는 줄 알았습니다. 세월이 흘러 직접 삶을 짊어지고 나서야 그 무게가 얼마나 무거운 것이었는지 깨닫게 되었습니다. 그럼에도 불구하고 부모는 끝까지 따뜻했습니다. 어려움이 닥쳐도 자식 앞에서는 웃음을 잃지 않았습니다. 힘겨운 삶을 묵묵히 견디며 결국 가족을 지켜냈습니다. 그것이 부모의 사랑이었고 인생의 가장 큰 가르침이었습니다. 따라서 오늘 우리가 살아가는데 필요한 지혜는 결국 그 손길과 땀방울에서 비롯됩니다. 화려하지 않아도 많은 것을 가지지 않아도 사랑과 책임으로 하루를 버텨낸 그 마음이야말로 삶의 본질이었습니다. 세월이 흘러 부모의 손길과 땀을 더 이상 볼 수 없어도 그 기억은 언제나 마음속에 남아 힘이 되어줍니다. 친구들과의 젊은 날, 젊은 시절의 가장 소중한 보물은 언제나 친구였습니다. 가진 것이 많지 않았던 시절, 마음을 나누고 함께 웃어줄 수 있는 친구가 있다는 것만으로도 세상은 한결 가볍게 느껴졌습니다. 학교가 끝나면 교과서와 공책을 덮어놓고 들판과 냇가로 달려가던 발걸음은 언제나 설레었습니다. 흙먼지가 발에 묻어도 옷이 해져도 개의치 않았습니다. 함께 있다는 사실 하나만으로도 하루가 즐거웠습니다. 따라서 젊은 날의 기억은 언제나 웃음소리로 가득 차 있습니다. 봄이면 푸른 보리밭 사이를 뛰어다녔고 여름이면 시냇물에 발을 담그며 더위를 식혔습니다. 돌멩이를 던져 물수제비를 만들며 누가 더 멀리 튀기는지 내기도 했습니다. 가을이면 낙엽을 밟으며 장터로 향했고 겨울이면 언 강 위에서 엉성한 나무 썰매를 밀며 신나게 놀았습니다. 계절마다 달라지는 놀이였지만 그 속에는 언제나 친구들과 함께한 따뜻한 정이 담겨 있었습니다. 그러나 단순히 놀기만 한 것은 아니었습니다. 어려운 집안 형편 때문에 학용품이 부족하면 친구들끼리 나누어 썼습니다. 연필 하나를 깎아 둘로 나누기도 했고 공책이 다 떨어지면 남은 종이를 모아 함께 사용했습니다. 가진 것이 적어도 마음만은 풍족했습니다. 친구의 손을 잡고 함께 공부하고 함께 웃고 때로는 함께 울었습니다. 그럼에도 불구하고 젊은 날의 길은 언제나 순탄하지는 않았습니다. 농사일이 바쁜 철이 되면 수업을 마치고
곧장 밭으로 나가야 했습니다. 지친 몸으로 돌아와도 친구들과 잠시 웃으며 대화를 나누면 힘이 났습니다. 함께 땀을 흘리고 함께 고생한 기억은 지금도 잊을 수 없는 보물이 되었습니다. 따라서 친구란 단순히 놀이나 시간을 함께 보낸 사이가 아니라 삶을 함께 견뎌낸 동지와 같았습니다. 어릴 적 친구의 웃음소리는 지금도 귀에 생생하게 남아 있습니다. 때로는 그 시절을 떠올리며 마음이 저릿해집니다. 서로의 꿈을 이야기하며 웃던 날, 장터에서 먹던 값싼 과자 하나를 돌려 먹으며 깔깔대던 순간, 그 모든 장면들이 하나하나 떠올라 가슴을 따뜻하게 합니다. 그러나 세월은 누구도 붙잡을 수 없었습니다. 각자의 길을 찾아 도시로 떠난 친구도 있었고, 먼 곳으로 시집 장가를 간 이도 있었습니다. 어떤 친구는 소식을 알 수 없게 되었지만, 기억 속에서는 여전히 그 모습 그대로 남아 있습니다. 마치 어제 함께 뛰놀던 것처럼 그 웃음소리와 눈빛이 생생하게 마음속에서 살아 있습니다. 그럼에도 불구하고 젊은 날의 우정은 사라지지 않았습니다. 오랜 세월이 흘러 다시 만나도 잠시의 침묵만이 흐를 뿐 곧 예전처럼 웃음이 터져 나옵니다. 그 사이에 쌓인 세월의 무게보다 젊은 날 함께했던 순간의 힘이 더 크기 때문입니다. 젊은 시절 친구들과의 인연은 인생 전체를 지탱해 주는 버팀목과도 같습니다. 따라서 우리는 종종 그 시절을 떠올리며 힘을 얻습니다. 지금의 삶이 지치고 힘겨워도 젊은 날 친구들과 함께한 기억이 마음속에서 다시 일어날 용기를 줍니다. 그 웃음과 눈물이 있었기에 오늘의 내가 있을 수 있음을 깊이 느끼게 됩니다. 작은 일상의 의미. 하루하루를 살아가던 시절, 특별한 사건이 없더라도 작은 순간들이 모여 큰 행복이 되곤 했습니다. 눈부신 성취나 거창한 기쁨이 아니어도 소소한 일상에서 피어나는 만족감이 마음을 채워주었습니다. 새벽녘 닭이 울고 장독대에 이슬이 맺히면 하루가 시작되었음을 알 수 있었습니다. 뒷산에서 들려오는 새소리와 마당을 뛰어다니는 아이들의 발자국 소리가 어우러져 마치 음악처럼 들리던 그 시절은 언제 생각해도 따뜻합니다. 따라서 작은 일상은 늘 삶의 중심에 있었습니다. 아침이면 밥 짓는 냄새가 온 집안을 감싸고 식탁에 둘러앉은 가족이 함께 나누는 한 끼가 가장 큰 선물이었습니다. 그저 된장국 한 그릇과 김치 몇 조각뿐이었지만 따끈한 밥 한 숟가락에 담긴 정은 세상 무엇과도 바꿀 수 없는 귀한 것이었습니다. 그러나 일상의 소중함은 어린 시절에는 잘 알지 못했습니다. 매일 반복되는 풍경이 지루하게 느껴지기도 했습니다. 장터에 다녀오는 길에 만난 이웃들과 나누던 이야기, 마당에서 빨래를 널며 들려오는 수다 소리, 논둑을 따라 뛰놀며 주운 돌멩이 하나까지도 사실은 모두 삶의 일부였습니다. 시간이 흐르고 나서야 그 작은 것들이 얼마나 큰 의미를 지니고 있었는지 깨닫게 되었습니다. 그럼에도 불구하고 삶은 늘 바쁘게 흘러갔습니다. 밭일과 집안일은 쉴 틈을 주지 않았고 계절마다 바뀌는 일거리는 늘 새로운 힘을 요구했습니다. 하지만 그 속에서도 잠시 고개를 들어 하늘을 바라보면 맑은 구름이 유유히 떠가고 있었습니다. 여름날 마당에 걸린 빨래가 바람에 펄럭이는 모습은 고단한 마음을 달래주었고, 겨울날 아궁이에 피어오르는 연기는 가족을 지켜주는 든든한 불빛처럼 느껴졌습니다. 따라서 우리는 일상의 무게를 짊어지며 살아갔지만 동시에 그 속에서 안식을 찾았습니다. 길을 오가며 만난 이웃의 미소, 아이들이 들려주는 노랫소리,
시장에서 건네받은 작은 덕담까지도 마음을 따뜻하게 해주었습니다. 큰 사건이 아니어도 그 작은 일들이 모여 하루를 채우고 결국 인생을 이루어갔습니다. 그러나 세월이 흘러 지금 돌아보면 그때의 일상은 결코 작지 않았습니다. 당연하게 지나쳤던 순간 하나하나가 귀중한 추억이 되어 있습니다. 밭에서 흘린 땀방울, 부엌에서 퍼지던 구수한 냄새, 이웃과 주고받던 인사 한마디까지도 마음 깊이 남아 삶을 지탱해 주는 힘이 되었습니다. 그럼에도 불구하고 오늘을 살아가는 우리에게도 여전히 그때의 교훈은 이어집니다. 크지 않아도 화려하지 않아도 마음을 다해 살아가는 매일의 순간이 결국 가장 소중합니다. 오늘도 누군가와 나눈 짧은 대화, 함께한 식사, 바람에 스치는 향기까지도 언젠가는 모두 귀한 추억이 될 것입니다. 따라서 인생의 진정한 의미는 거창한 목표가 아니라 매일 반복되는 일상의 따스한 빛 속에 숨어 있습니다. 작은 순간들을 소홀히 하지 않고 마음에 담을 때 우리는 더 풍요롭고 단단한 삶을 살아갈 수 있습니다. 세월이 흐른 자리. 세월은 누구에게나 공평하게 흐릅니다. 젊은 날에는 끝없이 펼쳐질 것 같던 시간도 어느새 뒤돌아보면 쏜살같이 지나가 버렸습니다. 언제나 분주했던 마을의 아침 풍경도 변했고 논두렁에서 뛰놀던 아이들은 다 자라 어른이 되었습니다. 사람들은 하나둘씩 각자의 길을 찾아 흩어졌지만 세월이 남기고 간 흔적은 여전히 곳곳에 남아 있었습니다. 따라서 마을 길을 걸어가다 보면 오래된 돌담에 켜켜이 쌓인 이끼가 세월의 깊이를 보여줍니다. 마당 구석에 서 있는 감나무는 수십 년이 지나도 여전히 계절마다 열매를 맺어왔습니다. 아이들이 뛰놀던 공터에는 풀이 무성하게 자랐지만 그 자리에 서면 웃음소리가 귓가에 맴도는 듯합니다. 세월은 많은 것을 바꾸었지만 기억 속의 풍경은 조금도 빛바래지 않았습니다. 그러나 변화는 피할 수 없었습니다. 젊은이들이 도시로 떠나며 마을은 점점 조용해졌습니다. 장날이 되어도 예전처럼 북적이지 않았고 논과 밭은 조금씩 비워져 갔습니다. 빈집이 늘어나고 낡은 지붕이 비바람에 흔들리는 모습은 마음을 아프게 했습니다. 그럼에도 불구하고 남아있는 이들은 서로를 의지하며 삶을 이어갔습니다. 작은 일에도 힘을 모으고 서로의 안부를 챙기며 마을은 여전히 숨을 쉬었습니다. 따라서 세월이 남긴 자리는 단순히 허무함만이 아니라 살아온 흔적이자 지혜의 증거이기도 했습니다. 굽은 담벼락은 오랜 세월을 버텨낸 강인함을 말해주었고 낡은 기와 지붕은 수많은 비와 눈을 견디며 집을 지켜냈습니다. 마당 한쪽에 놓인 오래된 멍석과 삐걱거리는 장독대 뚜껑은 세월의 무게를 보여주면서도 동시에 그 안에 담긴 따뜻한 기억을 떠올리게 했습니다. 그러나 세월은 사람의 얼굴에도 고스란히 새겨졌습니다. 고된 삶을 버텨낸 주름은 단순히 나이의 표시가 아니라 살아온 이야기를 담은 지도의 선과 같았습니다. 손등에 남은 굳은 살은 땀 흘려 일한 세월을 증명했고 희끗희끗한 머리카락은 흘러간 세월을 조용히 말해주었습니다. 그럼에도 불구하고 눈빛만큼은 여전히 맑고 따뜻했습니다. 세월이 흘러도 꺼지지 않는 불빛처럼 삶에 대한 의지와 사랑이 그대로 남아 있었습니다. 따라서 세월이 흐른 자리를 바라보면 허무함보다는 감사함이 먼저 찾아옵니다. 힘겨운 순간을 견디고 웃음을 잃지 않으며 서로에게 기대어 살아온 흔적이 지금의 나를 만들었음을 알게 됩니다. 흩어져 간 사람들의 기억, 변해버린 마을의 풍경, 그리고 여전히 남아있는 작은 흔적들이
모두 인생의 노래처럼 마음에 울려 퍼집니다. 그럼에도 불구하고 우리는 여전히 하루를 살아갑니다. 세월은 앞으로도 흐르겠지만 그 자리에 남을 또 다른 흔적은 오늘 우리가 만들어가는 순간들입니다. 작은 대화 하나, 손 내밀어준 온기 하나, 함께 나눈 밥 한 끼가 또 다른 세월의 흔적으로 남아 미래의 누군가를 따뜻하게 할 것입니다. 따라서 세월이 흐른 자리는 결코 빈자리가 아닙니다. 그것은 살아온 날들의 증거이자 앞으로 나아갈 길을 비춰주는 등불과 같습니다. 우리가 걸어온 모든 순간은 소중한 흔적이 되어 마음속에 남고 그 흔적은 다시 다음 세대에게 이어질 것입니다. 세상 속으로 떠난 발걸음. 젊은 날 어느 순간 마을만으로는 더 이상 삶이 채워지지 않는 때가 찾아왔습니다. 세상은 점점 변했고 새로운 길을 찾아 나서야 했습니다. 도시로 떠나는 기차를 처음 탔을 때 창밖으로 스쳐 지나가는 들판과 산, 강물은 낯설면서도 아련했습니다. 익숙했던 마을의 풍경이 멀어질수록 가슴 한쪽은 허전했지만 또 다른 한쪽은 새로운 세상에 대한 기대감으로 두근거렸습니다. 따라서 떠남은 단순한 이별이 아니었습니다. 그것은 더 넓은 세상을 향한 첫걸음이었고 동시에 새로운 도전을 의미했습니다. 시골에서 도시로 향하는 발걸음은 쉽지 않았습니다. 수많은 사람들 속에서 길을 헤매야 했고 낯선 소음과 불빛에 적응해야 했습니다. 고향에서는 이름만 불러도 서로를 알았지만 도시에서는 누구 하나 나를 모르는 얼굴뿐이었습니다. 그러나 두려움 속에서도 희망은 있었습니다. 공장이나 시장에서 처음 일을 시작했을 때 손에는 물집이 잡히고 몸은 녹초가 되었지만 조금씩 배워가는 과정이 삶을 단단하게 만들었습니다. 아침이면 바쁘게 움직이는 인파 속에 섞여 걷고 저녁이면 좁은 방에서 지친 몸을 눕혔습니다. 그럼에도 불구하고 내일은 더 나아질 것이라는 마음 하나로 버틸 수 있었습니다. 따라서 도시에서의 삶은 고향과는 전혀 다른 세상이었습니다. 불빛으로 가득한 거리, 끊임없이 들려오는 소음, 바쁘게 오가는 사람들 사이에서 처음에는 길을 잃은 듯 했지만 시간이 지나자 그 속에서도 새로운 리듬을 배웠습니다. 낯선 사람들과 함께 일하고 함께 웃고 때로는 함께 눈물을 흘리며 조금씩 어른이 되어갔습니다. 그러나 도시의 삶이 언제나 따뜻했던 것은 아니었습니다. 고향에서 느낄 수 있었던 정겨움은 쉽게 찾기 어려웠습니다. 외로운 날도 있었고 지쳐 쓰러지고 싶은 순간도 있었습니다. 좁은 골목길의 허름한 숙소에서 창문 너머로 보이는 불빛을 바라보며 집에 두고 온 부모님의 얼굴이 떠올라 눈시울이 젖은 밤도 많았습니다. 그럼에도 불구하고 포기할 수는 없었습니다. 떠나온 이유가 있었고 지켜야 할 꿈이 있었기 때문입니다. 따라서 떠남은 아픔을 동반했지만 동시에 큰 힘이 되어 주었습니다. 새로운 환경에서 부딪히고 넘어지며 배운 것은 단순한 기술이 아니라 삶을 대하는 자세였습니다. 고향에서는 자연이 가르쳐준 인내와 순리가 있었다면 도시는 또 다른 방식으로 강인함과 끈기를 가르쳐 주었습니다. 그럼에도 불구하고 마음속 깊은 곳에는 언제나 고향이 자리하고 있었습니다. 도시의 불빛 속에서 길을 잃을 것 같을 때마다 들판을 달리던 어린 시절과 마당에서 울려 퍼지던 부모님의 목소리가 큰 힘이 되었습니다. 세상 속으로 나아간 발걸음은 고향의 기억을 밑바탕으로 삼아 흔들림 없이 걸어갈 수 있었습니다. 따라서 세상으로 향한 여정은 단순히 생계를 위한 것이 아니라 한 사람의 삶을 넓히고 깊게 만드는 과정이었습니다.
떠남은 아픔을 주었지만 동시에 성장의 길을 열어주었습니다. 오늘 우리가 살아온 이야기를 되돌아볼 때 그 첫 발걸음은 가장 두렵고 힘들었지만 결국 가장 소중한 순간으로 남아 있습니다. 다시 찾은 고향. 세월이 흘러 도시에서의 삶에 익숙해졌을 무렵 마음 한켠에는 늘 고향에 대한 그리움이 자리했습니다. 바쁘게 일하느라 잊고 지내는 날도 있었지만 문득 들려오는 새소리나 흙냄새 속에서 고향이 떠올랐습니다. 긴 세월을 견디고 어느 날 다시 고향으로 발걸음을 옮겼을 때 마음은 마치 오랜 꿈에서 깨어난 듯 했습니다. 따라서 고향으로 돌아오는 길은 단순한 이동이 아니었습니다. 그것은 잃어버린 시간을 되찾는 길이자 어린 날의 나를 만나러 가는 여정이었습니다. 고향 어귀에 들어서자 오래된 버드나무가 여전히 그 자리를 지키고 있었습니다. 마을로 이어지는 길은 예전보다 좁아 보였고 돌담은 군데군데 무너져 있었습니다. 그러나 바람에 실려오는 흙냄새와 장독대에서 풍기는 구수한 향기는 조금도 변하지 않았습니다. 그러나 달라진 것도 분명히 있었습니다. 뛰놀던 아이들의 웃음소리는 줄었고 마을 어귀의 우물은 사용하지 않은 지 오래되어 물길이 말라 있었습니다. 오래된 집들은 주인을 잃고 비어 있었고 지붕의 기와는 비바람에 금이 가 있었습니다. 그럼에도 불구하고 남아있는 이웃들의 얼굴에서는 여전히 따뜻한 미소가 번졌습니다. 오랜 세월을 견뎌낸 그들의 손길과 눈빛은 변함없이 정겨웠습니다. 따라서 고향의 풍경은 변했지만 마음속 울림은 그대로였습니다. 마당에 들어서자 아궁이에서 연기가 피어오르는 모습이 보였고 밥 짓는 냄새가 코끝을 간지렸습니다. 텃밭 한켠에는 고추와 상추가 자라고 있었고 감나무에는 여전히 주황빛 열매가 주렁주렁 달려 있었습니다. 아이 시절 나무에 올라 따먹던 기억이 떠올라 절로 미소가 지어졌습니다. 그럼에도 불구하고 고향은 단순한 공간이 아니었습니다. 그것은 내가 자라난 시간과 이야기가 켜켜이 쌓여있는 삶의 뿌리였습니다. 마을 어귀를 지날 때 들려오는 게 짖는 소리, 골목길에 쌓인 낙엽을 밟는 소리, 저녁이면 지붕 위로 피어오르는 연기까지도 마음을 따뜻하게 감싸주었습니다. 도시에서 아무리 바쁘게 살아도 이 풍경 앞에서는 어린 시절로 돌아간 듯 마음이 차분해졌습니다. 따라서 다시 찾은 고향은 잊고 지냈던 소중한 것을 일깨워 주었습니다. 부모님의 손길과 이웃의 웃음, 그리고 친구들과 뛰놀던 추억이 모두 그 자리에서 기다리고 있었습니다. 세월은 많은 것을 바꾸어 놓았지만 그 모든 변화 속에서도 고향은 여전히 마음의 안식처였습니다. 그러나 고향이 주는 감정은 단순한 그리움에 머물지 않았습니다. 그것은 앞으로의 삶을 어떻게 살아야 하는지 알려주는 조용한 가르침이기도 했습니다. 화려하지 않아도 좋고 많은 것을 가지지 않아도 괜찮다는 사실. 그저 하루하루를 성실히 살아내는 것이 가장 큰 가치라는 것을 고향은 다시금 깨닫게 해주었습니다. 그럼에도 불구하고 돌아온 고향에서 느낀 감정은 복잡했습니다. 기쁨과 그리움, 아쉬움과 따뜻함이 뒤섞여 있었습니다. 그러나 결국 마음속에 남은 것은 감사였습니다. 오랜 세월이 흘러도 여전히 나를 반겨주는 고향이 있다는 사실, 그 자체만으로도 삶은 충분히 따뜻했습니다. 따라서 고향은 언제나 우리의 출발점이자 돌아올 수 있는 마지막 쉼터입니다. 떠나온 길이 아무리 멀고 험했어도 고향이 남아있다는 사실이 인생을 버텨낼 힘이 되어 주었습니다. 다시 찾은 고향은 그리움의 끝이자 새로운 희망의 시작이었습니다. 인생의 가르침.
세월이 흐르며 얻은 가장 큰 보물은 돈이나 물건이 아니라 삶이 가르쳐준 깨달음이었습니다. 젊은 날에는 하루를 버티는 것만으로도 벅찼지만 지나고 보니 그 모든 과정이 다 이유가 있었습니다. 힘들었던 순간조차도 결국은 오늘의 나를 만들기 위한 밑거름이었습니다. 따라서 인생의 가르침은 화려한 말 속에서 나오지 않았습니다. 그것은 밭에서 흘린 땀방울 속에, 시장에서 건네던 작은 인사 속에, 가족과 함께 나눈 따뜻한 밥상 속에 숨어 있었습니다. 아무리 세상이 변해도 변하지 않는 진리, 하나는 성실히 살아내는 하루가 결국 가장 큰 힘이 된다는 사실이었습니다. 그러나 이 깨달음은 쉽게 얻어진 것이 아니었습니다. 실패도 있었고 좌절도 많았습니다. 꿈꾸던 일이 뜻대로 풀리지 않아 마음이 무너진 적도 있었고, 가까운 이를 떠나보내며 깊은 슬픔에 잠긴 날도 있었습니다. 그럼에도 불구하고 다시 일어나야 했습니다. 삶은 멈춰 서 있는 사람을 기다려주지 않았습니다. 눈물을 닦고 다시 한 발을 내디뎌야 했습니다. 그렇게 걸어온 길 위에서 비로소 배운 것이 바로 인생의 가르침이었습니다. 따라서 인생은 견디는 법을 가르쳐 주었습니다. 비가 오면 피하지 않고 맞으며 걸어야 했고, 바람이 불면 몸을 낮추어야 했습니다. 고난은 피할 수 없는 손님처럼 찾아왔지만 그 손님을 견디고 나면 더 단단해진 자신을 만날 수 있었습니다. 그러나 인생이 가르쳐 준 것은 단지 견딤만은 아니었습니다. 나누는 기쁨이 얼마나 큰 것인지, 용서가 얼마나 마음을 가볍게 하는지, 그리고 기다림이 얼마나 값진 것인지를 알려주었습니다. 남에게 베푼 작은 친절이 돌아와 내 삶을 따뜻하게 채웠고, 미워하던 마음을 내려놓았을 때 비로소 마음이 자유로워졌습니다. 또한 긴 기다림 끝에 만난 작은 성취는 세상 그 무엇보다 값진 선물이 되었습니다. 그럼에도 불구하고 우리는 종종 그 가르침을 잊고 살아갑니다. 눈앞에 욕심에 흔들리고 순간의 분노에 휘말리기도 합니다. 그러나 시간이 흘러 뒤돌아보면 결국 남는 것은 사랑과 정이었습니다. 그 무엇도 끝까지 가져갈 수 없지만 누군가와 나누었던 따뜻한 마음만은 세월이 지나도 사라지지 않았습니다. 따라서 인생이 주는 가장 큰 가르침은 결국 사람입니다. 함께 웃고 함께 울었던 이들이 있었기에 고난의 길도 걸어올 수 있었습니다. 혼자가 아니라는 사실이 주는 위로가 삶을 버티게 했습니다. 돈이나 명예는 흩어지지만 마음을 나눈 인연은 세월이 흘러도 남아 삶을 지탱해 주었습니다. 그러나 이제는 또 다른 가르침을 깨닫습니다. 그것은 바로 지금 이 순간이 가장 소중하다는 사실입니다. 지나간 날을 후회하거나 오지 않은 날을 걱정하기보다 지금 곁에 있는 이와 나누는 따뜻한 말 한마디가 가장 큰 의미를 지닌다는 것. 인생은 늘 앞만 바라보고 달리게 만들었지만 결국 행복은 멀리 있지 않고 지금 여기에 있었습니다. 그럼에도 불구하고 세상은 여전히 빠르게 변하고 사람들은 바쁘게 살아갑니다. 그러나 오래 살아온 세월이 알려주는 진실은 단순합니다. 조용한 미소 하나, 따뜻한 손길 하나, 함께 나눈 밥 한 끼가 결국 인생의 전부라는 사실입니다. 이 단순한 진실을 깨달았을 때 비로소 인생의 무게는 가벼워지고 하루하루는 감사로 채워집니다. 따라서 인생의 가르침은 우리에게 남은 세월을 어떻게 살아야 하는지 길을 보여줍니다. 그것은 더 가지려 애쓰는 것이 아니라 더 깊이 느끼고 더 따뜻하게 나누는 삶입니다. 그렇게 살아갈 때 우리의 이야기는 세월을 넘어 다음 세대에게도 전해질 것입니다. 남겨진 이야기들.
세월이 흘러 많은 날들이 지나갔습니다. 웃음으로 채워진 순간도 있었고, 눈물로 얼룩진 시간도 있었습니다. 그러나 지나고 보니 그 모든 날들이 다 소중한 이야기로 남아 있습니다. 지금의 내가 있기까지 살아낸 하루하루가 다 한 장의 기록이 되어 마음속에 차곡차곡 쌓여 있습니다. 따라서 남겨진 이야기들은 단순한 추억이 아니라 삶의 증거입니다. 밭에서 흘린 땀방울, 장터에서 오가던 수많은 발걸음, 마당에 울려 퍼지던 아이들의 웃음소리, 아궁이에서 피어오르던 연기까지 모두 하나의 이야기로 이어져 있습니다. 그것들은 책에 쓰이지 않았지만 누구보다 진실한 삶의 기록이었습니다. 그러나 세월이 흐르며 사람들은 떠나갔습니다. 가까운 이들을 먼저 보내기도 했고, 오랜 친구들의 소식을 듣지 못한 지도 오래되었습니다. 빈자리가 늘어나면서 마음이 허전해질 때도 있었지만, 그럼에도 불구하고 마음속에서 그들의 이야기는 여전히 살아 있었습니다. 함께 웃고 함께 울던 순간들이 여전히 가슴 깊이 남아 때로는 위로가 되고 때로는 힘이 되었습니다. 따라서 우리가 남기는 이야기는 단순히 나를 위한 것이 아닙니다. 그것은 곁에 있는 이들에게, 그리고 앞으로 살아갈 세대에게 전해지는 귀한 유산입니다. 화려한 건물이나 많은 재산은 세월이 지나면 사라질 수 있지만, 마음을 나누고 전해준 이야기는 사라지지 않습니다. 그것은 눈에 보이지 않아도 누군가의 마음 속에 깊이 새겨져 오랫동안 살아남습니다. 그럼에도 불구하고 사람들은 종종 자신이 남길 이야기를 잊고 살아갑니다. 바쁘게 일하고 앞만 보고 달리다 보면 작은 순간들의 가치를 놓치기도 합니다. 그러나 결국 세월이 흐르고 나면 기억 속에 남는 것은 큰 성취가 아니라 따뜻한 말 한마디, 작은 친절, 함께한 식탁에서의 웃음 같은 순간들입니다. 그것이 곧 남겨진 이야기의 본질입니다. 따라서 오늘을 살아가는 우리는 지금 이 순간에도 이야기를 쓰고 있습니다. 아이와 나눈 대화, 이웃에게 건넨 미소, 사랑하는 사람과 함께한 저녁의 시간까지 모두가 내일의 추억이 되고 언젠가 남겨진 이야기가 될 것입니다. 그렇기에 하루하루를 성실히 살아내는 것이 가장 소중합니다. 그러나 남겨진 이야기는 단지 과거를 돌아보는 것에서 끝나지 않습니다. 그것은 앞으로의 삶을 어떻게 살아가야 할지 알려주는 등불입니다. 지나온 길에서 얻은 깨달음과 지혜가 내일의 길을 밝혀주며 아직 살아갈 날들을 더욱 의미 있게 만들어줍니다. 그럼에도 불구하고 삶은 언제나 끝을 향해 흐릅니다. 그러나 두렵지 않은 이유는 내가 남긴 이야기가 누군가의 마음에 머물 것이기 때문입니다. 아이들이 기억하는 부모의 따뜻한 손길, 친구들이 떠올리는 함께 웃던 순간, 이웃이 기억하는 작은 친절이 결국 나의 삶을 이어가게 만듭니다. 따라서 인생의 마지막에 우리가 남길 수 있는 가장 큰 선물은 이야기에 담긴 따뜻한 마음입니다. 그것은 시간도 빼앗을 수 없고 세월도 지울 수 없는 가장 귀한 유산입니다. 우리가 살아낸 모든 날이 모여 결국 남겨진 이야기가 되고 그 이야기는 세대를 넘어 이어집니다.